หน่อไม้ไว้ก็กินแล้วก็แล้ว เป็นอันนั้น เดี๋ยวซั่นก็ลาวก็ขึ้นมาเล่นนำลูก ย่างบืนขึ้นมาขี้ตมฝนตกตาบอดๆ ว่าแล้วก็ขึ้นฮอดย่าได้ ขึ้นฮอดลาวอยู่ได้ ลาวดีได้พี่น้องเอ้ย ลูกเพิ่งพาอาศัยได้ คิดฮอดคือว่าไปเฮ็ดบุญบังสุกุล ไปทำบุญหาเฒ่า อะไรในจุงเสื้อมากระแลงลาวให้ตะกี้ โอ้ย คิดฮอดแต่เงินเขา ได้เงินแล้วบ่บักเพชร เออ ไปหาทำบุญหาแม่หาพ่อพุ้น ให้เทื่อละ 400 500 เว้านี่ย้อนคิดฮอดเงินฮอดทอง เอ้ย ก็ยังว่าเออเนาะ บ่าวเพชรลาวก็เป็นคนติดแม่ บ่ต้องมาเว้าดอก คิดฮอดปู่ ไปหาทำบุญให้แม่ทุกบุญ ข้อยได้เล่นนำแม่ดีเด้อ ผู้เจ้าเห็นมันเป็นจังซี่ก็ได้ ลาวเป็นคนมักเว้ามึงมึงกูกู เอิ้นอีนั่นบักนี่ เอิ้นเบิด โอ้ย ลูกเต้าลาวเว้า เว้ามึงมึงกับกู แต่ว่าเว้ากับลูกกับเต้าบ่ได้เว้าแบบมึงปอบ บ่ได้เว้าด่าคนไปทั่วไปทีป มันคนละแบบ อันมึงอันมันสันดาน กับมลสันดานปากหมา เฮฮาปาร์ตี้ บัดพอไปนี่แหละชีวิต เพราะฉะนั้นเฮาห่างคนซะดีกว่า พี่น้องมะนาวก็มีเดินเล่น มันย่างเล่นอยู่นี่ค่ะ เล่นอยู่ป่านั่นแหละถูกต้องแล้ว คอยว่ามันสิไปเล่นเฮือนผู้นั้น คอยเล่นเฮือนผู้นี้ บางคนก็ถ้าเห็นลูกเขาเป็นแบบนี้ก็บ่อยากให้ลูกเขาเล่นนำเฮาได้ ก็นั่นล่ะ สิไปเล่นนำมันเด้อ มันสะเงอะเด้อ มัน ถูกต้อง นั่นล่ะ นั่นล่ะ ปมด้อยลูกมึง มึงก็บ่พามันไปปัว อีห่า อย่ามาบอกอารมณ์บดอยู่นี่ มึงจะมาโทษสังคมบ่ได้ โทษมึง มึงต้องพามันไปปิ่นไปปัว แล้ว อีห่า มึงจะมาบอกหยังอยู่นี่ มันความทุกข์ของ กูก็บอกแล้วว่ามนุษย์โลกล้วนมันคือบ่คือกัน แม่น บางคนเขาก็ อีห่า มึงเป็นจังไดนี่ นั่นล่ะ เขาจังเอิ้นว่าปมด้อยลูกมึง มึงเฮ็ดให้มันมีปมด้อย มึงต้องปัวปิ่นมัน มันบอกว่าได้แล้วว่า บ่แม่นมานั่งถามแลกลูก แลกลูกอยู่นี่ บ่มีประโยชน์แม่มันหยัง เขามีเพื่อน แลกลูก ข้อยก็บ่ได้มานั่ง แลกลูก แต่ว่าข้อยบ่มีหมู่ เพราะว่าแต่ข้อยน่ะมีความสุขดีอยู่แบบนี้หั่นพี่น้องเอ้ย เจ้าบ่ต้องว่าดอกว่า กั้นไห้คาคอ ข้อยบ่เคยคิดในสมองสิไปปาร์ตี้ เออ กั้นไห้คาคอ บ่มีหมู่คบ บ่มีผู้พาปาร์ตี้ ข้อยเป็นคนแบบนี้นะ อยากกินแต่กับครอบครัวนะ มีเงินอยากไปเที่ยวกับลูกกับผัว คือเห็นแก่โตเนาะ สูก็คิดจังนี้จังได๋ เฮ็ดหยังไปเฮ็ด นั่นล่ะ คือเห็นแก่โต บ่ มึงออกเท่านี้ กูบ่ออกเท่านี้ ก็มีแต่มึงเว้าอีห่า ปัญหาเกิดแต่กับมึง ผู้อื่นเขาบ่เว้าดอกนอกจากมึง มึงมักทวงบุญคุณคน นานๆทีนะ เลี้ยงเขาแต่ละเทื่อบ่ได้เลี้ยงดอก ทั้งเทื่อ นานๆเดือนหนึ่งได้ บ่ได้ออกซอยเขาซ้ำ ตูดกินจนส่งขาดดาก อีห่ามึง ซื้อกูบ่ซื้อนี่นะ ไอ้กูนี่ ออกหลายกว่าหาซื้อ อยู่หม่องเฮฮาปาร์ตี้มีแต่คนกวนใจมันก็ไม่มีความสุข ยามโดนๆเทื่อก็โอเคเลย คนเรามันก็ต้องมีม่วนปาร์ตี้แน่ มีสงบเด้ FC เอ้ยผู้หนึ่งเนาะ ลาวบอก สาวมนเอ้ย คนอื่นเขาละซุ่มแซวเฮฮาปาร์ตี้เนาะ บัดซุมเจ้าโดดบ่ได้มีอิหยังอิหยังนะ ซุ่มแซวเฮฮาปาร์ตี้ บ่แม่นกินแต่เหล้า มันมักบ่คือกันเลย จริง นะ มันบ่ได้เกี่ยว แซวปาร์ตี้นั่นๆ ที่เพิ่นว่าซุ่มแซวน่ะ คือมึงบ่มีหมู่บ่มีพวก เข้าใจบ่ บ่มีผู้คบหา ป้องปากหมา มึงเห็นแก่โต ม่วน เออ ถ้ามีบางเวลาบาง อีห่า มันบ่เกี่ยว บ่ต้องเว้า มันก็ม่วนอยู่หั่นแหละ แต่ว่าจะมากินจำเจจำซากจำซากจำเจคู่มื้อนี่บ่ได้จ้ะ บ่ได้ คนเฮามันบ่คือกัน เพราะข่อยกับผัวข่อยมันเป็นจังซี่มาแต่ใดแล้ว เออ บ่มีผู้คบสู สู ปกติมันก็เลยคิดซะว่า เออ ข่อยก็อยู่กันแบบนี้หั่นนะ มันเลยบ่ได้ซีเรียสว่าซั่นซะ ขี้กูนี่ มันความสุขของไผของมัน แม่น ความสุขของไผของมัน บางคนหาเงินมาได้แต่เพื่อปาร์ตี้อย่างเดียว แม่น บ่เกี่ยว มาอยู่แบบนี้ เพราะปาร์ตี้เขาคือบ่ทุกข์คือมึง เขาคือบ่เบิดเฮียนเบิดซาน ซื้อข้าวกินโลด ฮะ กินโลด ขี้ เออ ข่อยมักอยู่กับธรรมชาติเด้อ ผู้ด่า หาเงินได้ซื้อกินอย่างเดียวข่อย ขี้ เอ้า เรื่องเหล้าเรื่องยา ผู้ซื้อกินซื่อๆคือเบิด ผู้ซื้อข้าวกินคือเบิด เป็นผู้ซื้อปาร์ตี้เขาคือบ่เบิด กินอยู่นิดๆหน่อยๆ แม่น อย่ามาแถ รีแลกซ์เต็มที่กับหมู่บ่ได้ เฮาเป็นคนบ่กินแอลกอฮอล์ว่าซั่นซะ บ่เกี่ยว บ่ต้องมา เห็นว่าบ่กินก็ซิมหน่อยหนึ่งก็ ความหมายปาร์ตี้ซุ่มแซวคือบ่มีผู้คบสู สูปากหมา สูสันดานบ่ดี สูเห็นแก่โต เขาอยู่กับพวกกู สูบ่มีความเอื้อเฟื้อ คนเลยบ่คบ พี่น้อง สูเลยบ่ได้ไปซุ่มแซว เมาเลยแหละ ลูกเขาบ่มี เรื่องเมา เรื่องปาร์ตี้นั่นมึงมักคักล่ะ เล่นนำไผมีแต่ไปเลิกงาน บ่ต้องเว้า บ่เกี่ยว ไปนั่งเล่นนำแม่ ปอบ กินบ่มื้อนี้ ตอแหลแถ นานทีโอเคอยู่ แต่สิมาคู่มื้อคู่มื้อนี่ข่อยก็บ่ไหวเด้อพี่น้อง ข่อยดูตัวร่างกาย มันเกี่ยวหยังกันปาร์ตี้ซุ่มแซวกับร่างกาย มึงสิแดกให้มึงตุยบ่อีปอบ มึงแดกให้มึงป่วยมึงปึกเนาะอีห่า บ่นู่นนี่นั่น มึงก็บ่รู้จักความ มึงอย่ามาเว้า มึงบ่ต้องแถจ้า สากจำเจคู่มื้อนี่ น่ารักจิตตู้ พุ้นอีลิงหอนอยู่พุ้น ไปถอนมันพุ้น ไปพามันเว้าพุ้นน่ะ มันเลยเป็นเรื่องปกติ มันก็เลยคือ อย่ามาเอาหาให้เอาเข้าเต็มปากมึง